భగ్గుమంటున్న ఈ ఎండల్లో కూడా మేము మిరపకాయలు కోయడానికి సాహసం చేసామంటే చాలా ధైర్యం ఉండాలి. మీకు ధైర్యం ఉందా? అయితే మాలా కూడా మీరు మిరపకాయలు కోయడానికి వెళ్తున్నారా? ఎండలో ఏ ఏ పని చేస్తున్నారో కామెంట్ చేయండి. ఇక్కడ మా తాత కూడా మాతో పాటు కోస్తున్నారనమాట. చాలా అంటే చాలా కష్టపడతారు వాళ్ళు. ఇంకా ఇంటికి వచ్చేసాం మేము. ఎక్కువసేపు ఉండలేము కాబట్టి ఇంటికి వచ్చేసాం. ఇంక ఇంటికి వచ్చి చూసేస్తే మా వారు మ్యాంగోస్ ఆర్డర్ చేసి అన్బాక్సింగ్ చేస్తున్నారు. మ్యాంగోస్ అయితే చాలా బాగున్నాయి. బంగినపల్లి రసాలు ఇంకా వేరే వేరే ఫ్రూట్స్ కూడా ఉన్నాయి. ఇవైతే తినేసాము. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.